গুৱাহাটী এয়াৰপোৰ্ট পালোহি। ইয়াৰ পৰা হায়দৰাবাদ যাম, হায়দৰাবাদৰ পৰা ডাইৰেক্ট দোহা। বহুত দেৰি ৰখিম তাতে তাতে আহি পাইছেহি। নাই আৰু অকণমান দেৰিকৈ ৰখিব লাগিব। আমাৰ চাগে এতিয়া কেইটা বজিছে? এটা বজিছে। আমাৰ ফ্লাইট আছে 5টা বজাত। অকণমান টাইম ৰখিব লাগিব। এয়া ইমিগ্ৰেশ্যনৰ কাৰণে লাইন পাতি আছোঁ চবে। এয়া মোৰ শস্য হায়াং আকৌ উলিয়াইছো নেকি? এইখন চাওঁ আমি, এইখন খেল চাওঁ, এইখন খেল। সেইটো বেছি খোৱা নাই, মই বেছি খাম। চিকেন লোৱা নাই আৰু, চিকেনে খাম। কি কৰ হৈ আছে? আমি এখানে লাষ্টত লাহে লাহে গৈ আছো, কাৰণ আমাৰ ছিট নম্বৰ কেইটা একদম আগফালে হয়। দৌৰা দৌৰি কৰি লাভ নাই, 2A আৰু 2B আমি একদম আগতে, টেনশ্যন নাই। সেইটো চব আমাৰ এই আমাৰ চাই বাবাৰ কাৰণে পচিবল হ'ল, ইমান আগত ছিট। আমি ফাৰ্ষ্ট মেচন কি চাম? ইংলেণ্ড চেনেগাল। তাৰপিছত নেক্সট কোন? পৰ্তুগাল চুইজাৰলেণ্ড। ঠিক আছে। এই সুৰজনৰ লাষ্ট টাইম ৰাছিয়া যাওঁতে ইও গৈছিলে, চেম আজি লগ পাই গ'লো তেতিয়া। ভিডিঅ' ক'ত লগ পাইছিলি? ঠিকছে হ'লো, কিমান দুঘণ্টামান হ'ল নহয়? দুঘণ্টামান হৈছে এইটো তলত, এইটো ওমান কাণ্ট্ৰি হয়, ওমানৰ কিনাৰেদি গৈ আছো মানে ওপৰ দি। ফাইনেলি পাই গৈছো আৰু, লেণ্ড কৰিম আৰু এতিয়া। এইটো কোন গ'ল? এনেকুৱাই গ'ল এইখন, এখন ষ্টেডিয়াম এখন। কোনটো আছিলে এইখন?
ওয়ার্ল্ড কাপ পোস্ট গাড়িয়ে নাই দেখুন আছে ফুটবল সিটি বনাই দিছে ইমিগ্রেশনের কামখিনি করে লো ইয়াতে তারপর ওলাই যাম বেগ লম তারপর ওলাই যাম আলটিমেট ন বেগ হওয়া নাই বহু দেরি লোক রাখি আছো ইয়াতে বেগ পাই গেলো এটা যাও বেগ পালো এতিয়া সিমটো লৈ লওঁগে আধাৰ কাৰ্ডখন দিয়াৰ পিছত সিমটো আপোনাৰ ফ্ৰীকে দিব ইয়াতে আগত আছে সিমটো লোৱাৰ পিছত কল কৰিব নোৱাৰি চব এক্টিভেট হৈ যায় বাট এই এপটো আপুনি ডাউনলোড কৰি পিনি ইনষ্টল কৰাৰ পিছত অভাৰৰাইড হৈ যায় তেতিয়াহে আপোনাৰ কল চল চব যায় আদাৰৱাইজ নাযায় এয়াৰপৰ্টৰ পৰা ওলাই আহিলোঁ এইটো নম্বৰ হয়নে দেখাই লয় বাৰু রাকেশ তো করে এলি হ্যাঁ আমি এনজয় করো সলিম ভাইয়া হোটেল বড়ালে বাসত কোনো নাই আমি অকল আৰু এটা হোটেল লৈ গৈ আছো ড্রাইভারজন আকৌ ইন্ডিয়ান আকৌ দেই ৰাজস্থানৰ পাৰ্কিং এৰিয়া ন এইটো নেকি হয় কল কল তারিখ আচ্ছা রাজস্থান কহাঁ সে জয়পুর সে আসপাস
उसी के अंदर होगा यार भाई, उसी के अंदर होगा ना, उसी के अंदर पेंजोन के मतलब वही होगा ना, पेंजोन बना रखा है ना, वो मैच वगैरह देखने के लिए आल जनाब से हम लोग के पास होगा ना। हां उसके अंदर लेकिन वहाँ कॉर्नर्स की साइड है ना, उधर जो फैन जोन बना रखा है ना ब्रदर, वो अच्छा बना रखा है घूमने लायक। कहाँ पे? कहाँ पे? ये नुसर के पास नहीं, दोहा में जो सिटी है ना कॉर्नर्स, समुद्र के किनारे में, इंग्लिश में ये लोग कॉर्नर्स कहते हैं, बीच के ऊपर है ना एक फीफा फन फेस्ट बना रखा है, अलविदा पार्क है ये। आप ये बस पूरा 24 आवर्स है क्या? जी जी, हम दोनों एक ही जगह से, हम दोनों इन लोगों के पीछे बैठे हैं वो, आपका ये प्रोग्रेस छत्तीसगढ़ से, रायपुर से। कल चलेंगे फैन फेस्ट, कल कौन चलेगा? कल हमको है, लेकिन जिस रात को है ना वो वहाँ भी जाएंगे ना लोग। आज खेल तो ये चम राति सो है कल, कि बहुत डाँर एरिया चम आज आम इतने थी एटो होल अमी जो था क्या है अब इसमें हम ढूंढना पड़ेगा ना, ये एल एम है ना क्लस्टर, नहीं नहीं एल तो है लेकिन अब कौन सा है उसमें ब्लॉक, कौन सा है यही ना क्लस्टर एल क्यू एल एम एल एम ही है ये हम लोग का यही लोग एल में एल में आते एल 1 2 सामने का वो आ गया आ गया आ गया आ गया बढ़िया बना दिया यार इसको तो ठीक है सर अरे ये वाला ये ठंडा है यहाँ पे ठंड है तोरा अक ठंडा आसे इन ठंडा ना लाइट आमार यात आमी थाकिम एनका एपार्टमेंट कौन तो एल रूम नपाओ एल वन एल वन है विचारी चाह लगे ये लोगो बाइलाक आमार लगते सेम क्लास्टर आमी थाकिम চেক ইন কৰিলো ইয়াতে পাছপোৰ্ট এখন হায়াৰ কাৰ্ডটো সাবমিট কৰিব লাগে একমডেশ্যনৰ বস্তুখিনি দি দিয়ে চেক ইনৰ কামখিনি কৰি পিনি এতিয়া আমি ৰুমটো বিচাৰি পাই গ'লোঁ সেইটো হয় এইটো আমাৰ কি আছিলে এল ওৱানৰ ক্লাছৰ এল ওৱানৰ 802 रूम नंबर हमारा आर 02 है खुला है सर फिर खुला है तो रूम यही है ना रूम हाँ खुल खुल हमारा रूम टू है दूटा बेड तो हर वार्डरोब इटा आसे ओ साग खाबले सब आसे साग बाबा আমার সুদর্শন সাহ বাবার কারণে একদম পুরো রেডি আছে পিছ আমি ইন্ডিয়ার পর নিজে সাহ লো আনিছ ভিউর্স আনিছ আসাম কি তো কি গল কত গলি হ্যাঁ ইয়াত সাহসান ইয়াত সাহ হাই ফাই সব স্ক্যান করে লয়ে গেল সাহ আপনার হাই ফাই পাসওয়ার্ড পাই যাব আপনি যি লাগে আপনার বাথরুম দেখাই দিও কি নো আছে বাথরুম কেন পর হলো হয় বাথরুম তো ও না ইয়াত আছে ষ্টেডিয়ামত নহয় বাহিৰত আজি আমাৰ খেল চাবলৈ খেলটো কালি আছে অকণমান ভোক লাগিলে খাই লওঁ তাৰপিছত আকৌ বহিমগৈ খেলটো
Turkish.